တော့ဘူဝေမောပါသရသမခဲလက်တူဂောနီဟာလာဝေကိုစောက်တော့တဲ့တဘလလလဖဲလက်သူနူလကနာဝဒါကောဟီဖိုကောဖိုတောက်စောတနနေလောတော့ဆိုနေတော့အဲ့တော့စီလူပါကေတူတကတော့ကုတီနောတဲ့လွတ်စီတဲ့အစူတာသူအစာအိုလွတ်စီပါဖလာသူတာသူအစာဝဒါပါခရလွပတာမဟာရကလူချေတဘလညာီနော်စီလူပါကေတူလသာတို့အာနေလောနော်တော့တနေနေနော်တာခွေလက်ပဲတို့ပါဖလာနေသူတော်တလည်းပဲတို့သူပဲထင်းတော့ဖာသူဟိတော့သူတတိနေနော်တာကြီးခွတ်တော်နေမြော်တာနော်ဘော့စတီနော်လမ်းမြော်တာ DKB ကလို့သူဘောသရိုမဲခုတ်ကလနော်အဝဲမလောတာပွားရခိခိလကလည်းမိခွန်နေပြော်ကလေနော်ဝဲတုံတော့ကနော်တာဆော်ဝဲတုံတော့ကအဝဲမိပွားဒီလက်နော်မိပွားကညောမှန်နေပေါ့ကညောတတ်မှာမိမိခေါ်ကညောကဲတော့ဝဲတာပွားမှန်နေဒူဒါတတ်မှန်နေတော့ဝဲအော်လော်လဲသူနော့ဆာတာဝဲသူတပဲထင်းတော့ဖာနော်အဝေးဟိနေဝရပွားဗီဒီယိုကလစ်ဘောကေနော်အဝေးဒီကနနီဒေါ်သူပေတီနော်ဖာဘာခါရလေဘော့စတီအတာပိတာမတာဟူတာကေနော်ဟိနေဗီဒီယိုကလစ်ဘောကေနဲ့တမင်လေးတက်ဆော့ဖို့ချေအဗီဒီယိုကလစ်ပါနော်ဝေမေတာလောတက်ဆော့စနေဖာတို့အဗီဒီယိုကလစ်လာမီယာခရဟစ်စထရီနော်အဝေးဗီဒီယိုကလစ်ဘောကေနော်အဝေးနေဒီကနနီဒေါ်သူတာဂီတေတာပပလာနေနော်တမင်လေးကမ္နတာပပလာနော်ဝေလခေါပလိုလေDKBS ဝေဖိုလာဝေတိပါလေခေါ်ရတိဖာနော်ဝေပါဖလာကွယ်လတန်ဆော့ဘူးနော်အဝဲနေတော့စေဖိုစီဖိုစီပါနေတဲ့အဲ့တို့လေပါပါစတော့ခေါပလိုလာဝေတိဖာအိုဝေဒါလေပွာတာပွေဖိုလာနော်အခုနေဝေကပါလေဝေဒါလေတတ်စုတမင်းစံမလေကပါလေမနေဝေဒါဒူဒါတာမနေလောနော်ဒေါ်ယူနော့ဆာကရစစ်ကောနော်ပါခါရလေမဟာကတပူစာတော့နော်ပါခါရလေဘော့စလိုနော်ဝေတာရတာကြလက်ကတီရောတာပီယောနေရာကတပေတီနော်ပါကမီတာဝဲလေဘော့စတီအတချောတနေအောင်ခိုးတော့ဝင်းနေတော့ကဘာတိလို့သာတပ်ပေါ်တပ်ပေါ်ရတာပြရနော်အချို့မမင်းမလာနောက်ချနေတော့တဲ့တော်ဝဲပါမပမလို့ဝင်းနေတော့အမီပွားစစ်ကမီလာစခုတနာလေကန်ယူတက်ရရသခုတနာဖတ်လို့ရမနော်ဘာမရဝင်းနေတော့စာလက်ကညောနေကိုပတ်ချတော့နော်ခေါပလိုလာဝဲမဲတာကုတ်ထူပေါ်အစခုဖို့ရခုနေနော်ဝဲအော်ဒါလေဘော့စတီတပ်ပေါ်ဖော်လာခုနေနော်အဝဲနေတော့ပါတာချောတနေအောင်စစ်ကောနေလောနော်တော့တာဂက်တနေရနေတော့ဝဲဘာခါတော့လေ KNLA နော်ဝဲဦးတော့တာတာကလေးလူကလေးထော်ရဝမေဝမေထပြီးတော့တလော့နော်ကလေးခါရပြီးတော့ဖဲနေဘာချတော့နော်ဝဲနေတော့ boost ဒီတင်ရချိုးနေဝဲတော့တာတာကလေးခိုးနေနော်အဝဲနေတော့လေဟိဝဲတာဆော့နော်ပစင်ညာရှေရှေဘူးလေအဝဲနေတော့မြေဒတူဒတာဆူဒူဆူတော့ဒူဒါရီပါနော်အဝဲနေတော့ဘာမလဲနော်အမီတဲလာသာလာကေပေါ်ညောနာကိနေနော်ဆာလေအမပေါ်ညောတာမနေလေကီတော့ပါနော်အဝဲမေကနနေတက်ဆော့ပူနေတော့ဝဲတက်ပါဖလာရဲကလိုလေအတပိတမလေတမပါဝင်တော့တမပါလေဦးတော်တူနော်အဝဲထက်တမီလေသူကနနေပါခါတော့လေဘော့စတီတကရရဲကလိုနော်ပေတီနော်ဖာနေော်ဟေထော်တူတာတိအဝဲနော်မေပါဝင်တော့တိလေတကလည်းအမေလာပျော်ထွေမော်ကျဲအမင်းမေအခေါနေအကဲရပါဝင်တော့ထွေမော်ကျဲအဝဲနေသူမေကနနေတက်ကြီးတက်လို့နော်သူသိညာဆက်ဆက်ပပလောဖို့လားနော်ဘာမင်းလဲနော်ဒူဒါနေတော့တကယ်တော့ဒုဒါလပါနော်ဒုဒါနေတော့တကယ်တော့လောလောအကျူချာနော်ဒုဒါလည်းလာမော်ရာအခိပွားစပါပတ်လေခေါ်နေဒုဒါကလေးနော်ပွားကညောနေတော့တလေပါတော့ဒုဒါပွားညောတပါတော့ဒုဒါလေတော့အော်နော်တကပါမနော်ဝဲနေတော့မိပွားကလည်းပါတော့ရာဒုဒါနော်ဒုဒါရောပါတိတော့ကြားရပါနော်လေခေါ်နေဝဲကလေးတဲ့တို့ဒါလာဒုဒါကပါတော့ပါမိမိလာပွားကညောဖို့တတ်ဒုကေတော့လေအပွားကညောဟုတ်ပေါ်ပေါ်နေထီးกว่าပဲနော်တဲ့တော်လင်မကျော်ပါအဲ့တော်လင်မကျော်လို့ပြတာချုံမို့ထီးနော်တော့ပူရဲ့နတော်ရပို့တော်တက်ပဲထီးတော့ပါပို့တော်တက်ထီးပို့တော်တက်စင်ညာကိုဒီနော်တယ်လောကွေလောသူခွန်မဲ့ပဲပတ်ကတော်လေအာ DKBA သရိုမဲခုတ်ကလဘော့စတီကတက်ပေးတာမှာအဲ့တော်ထီးရဲ့တော်ဖာသူခွန်မဲ့နော်အဝဲရလူတော်ဘာမလို့လဲနော်ပမေပွားကတည်းကထီးထီးနေတော့အဝဲစစ်နော်တဘလော့ခါနော်ကဲတော့လေဟက်ကီမတ်စကိုရတော့ကရမူပါနော်ပတူလိုဝဲစစ်နော်ပပရိပပါဝဲစစ်နော်မွမွနော်နော်ဘာချတော့နော်တွတ်တော့နေအတက်ပြတတ်မှသိဖတ်နေတော့တကယ်တော့တက်ကြီးတက်ပါလို့ပပရိညာဖို့ကပါနော်တကားဝမညာကေတော့တက်လော်ခီနော်ဒူဒါဝကလည်းမပလော့ကေနော်ဘာချတော့ဝဲလေကွာဖို့တိုင်းဒူဒါချုံမွားတိနော်အဝဲပါကတော့လေ DKBA ကလို့ထူဘောသရိုမဲခုတ်ကလဘော့စတီနော်အဝဲတက်ပြတတ်မှရေကပါအောင်နေဒူဒါကိုပဲကွာတော့ကပါတကနေနော်ပွာကခေါ်လာမနေဒူဒါတမှာပွာကခေါ်လာလေခေါနေဒူဒါကလေပါရဂါခေါ်လာလေဘာရဒူဒါနော်ဝဲကပါနေသူကသူကွာတော့သူပဲတိနော်ပါသူကွာလာမယ်နော်အဝဲသူမေကနာစကတက်တက်လို့သူပါနေပေါ်ထရခေကလူလူမျိုးနော်ဝဲရဒူဒါခေကြီးကဒူနာသူတက်ဆော်လေကဘာတာပါဖာရောဒီဖာနေလောနော်
นี่ยเนี่ยสักแบบพลาดสักสักสักแค่นี้ตลอดตู้มีตามเหมือนเราปัดดอกเกลือก็ปะเนาะแต่ดอกสักแค่นี้มีอะไรเพื่อการคุยซอเอาไว้เจนเนอร์คือทุกจิกีว่าจะเช็คตัวคุณอะไรเนาะดิคีบีตุกุกเลสสตีมอนะบัตรก่อนแล้วดิคีบีกลุ่มทูบอเดี๋ยวมีอะไรตุกุกเลสแล้วตาปัดดูปากเกลือแล้วดิคีบีดีกว่าวันนี้เราได้ก็อู้ตากลุ่มซูว่าจะดิคีบีเอาไว้กลุ่มเตอร์แล้วโอ้ขอเวลาไปยาสูตรบิดาเบิ่มเนาะก็จะได้เอาไว้แจ้งข่าวทุกนิดทุกนิดเกี่ยวก็จะเอาไว้ปฏิบัติเนี่ยโอ้ได้กับคีชีเปล่าแล้วเรามีจะเวลาไปยาตัวมันแพ้เอาไว้ว่ามีท่าสกามเนาะแล้วคนเนี่ยดิคีบีตัวผู้ปฏิบัติเนี่ยเลยตัวมือวะนายก็คือเด็กก็เป็นแล้วตากลุ่มหลอกกูบ้านเลวเหรอเด้อบ้านพี่สิก็คุณนะแล้วตาพ่อคุณมาเนาะเอาไว้ก็จะเด้อเอาไว้ทุกข์บุตรีนี่แหละเว้ยตัวบางเราทุกข์บุตรีเนี่ยเป็นตัวยาบ้าได้แล้วเอาไว้ตัวบล็อกกันได้กี่หล่อให้กี่ยี่หล่อตาให้กี่มาสก์ก็ได้แล้วกี่ยอดดอกลิซาบุกเราแคนเนลีเราแล้วกี่ยอดเนี่ยว่าที่เอาไว้ดูดอกท่อไว้ได้ตัวหล่อชอร์ปุ่มมาเนาะโอ้โหเนี่ยแล้วตากี่หล่อหล่อที่หล่อเชียวก็เลยแค่ชี้ก็ตากุ้ยปลาพันเนี่ยว่าเอาไว้อัศวินมาเนาะแต่ว่าคนนี้ว่าเรื่องเกี่ยวกับดิคีบีสืบพูดมาเนาะแล้วแต่เอ็ดอปปลายมีป่ะแล้วแต่มันในช่วงที่แล้วกับบ้านเรามีขอเวลาเปลี่ยนสมรสใครพวกคนเนี่ยว่าดิคีบีตะคุกเลือดตากศอกตากินไม่ได้เขียนอะไรเรื่องเลยเวลาเกลียดคำดีแต่เวลาเปลี่ยนที่แคมเปญอุปเพว่ามีท่าจะว่ากูว่าใช่เนาะแต่ถ้าเกลียดหาว่ากูว่าเขาเปล่าดิคีบีตะคุกเลือดบุษติสิเนี่ยคือว่าคนนี้ล่ะเอาว่าสิเนี่ยแต่ถ้าเกลียดวิเอาว่าที่เราเว้คือก็อุตันเนี่ยเราสูสุกลุ่ดเตออุเพปันเชกงนี่ล่ะตุกุกลสุสติมาสุกลูเวนิเลมาท้อไปยอนอวีล่ะเมื่อเปลเลมิเชไปยอล่ะเปลรคอร์ดเอ็ดดูเลวได้ภาษาตนาเกเนเอาเมื่อเราตื่นเปลไปเลวได้เนี่ยล่ะไปเลมิเชไปยอเนี่ยนอวีก็ได้กับคีสิเนี่ยล่ะไปหาคู่เพื่อนเนี่ยตุกุกลสติสิลาตาเลเอปักลูดอดก็ดอดเดาปากลือก็ไม่ได้กะแล้วก็กระเจาะภาษาเลตันนี่เราว่าอีกพวกคนเนี่ยก็ย่อผู้กูกะแล้วโอ้เราคู่ดอกเพื่อนเนี่ยตึกเป็ดที่น่าผ่าวได้ตึกคู่กล้าซอสดีแล้วไม่ได้ดิคบีแต่ก็อีดีแหละฮีทอร์ก็คือตัดที่เจ้าวันเนาะก็เลยก็ย่อผู้เลตันมาก็ย่อผู้ตามมาเนี่ยเอาไว้ได้ไม่ได้ดูดาร์ข้าวมันเนาะพวกคนเนี่ยไปสิกว่าสิกว่าแล้วดิคบีแล้วอันที่ว่าตึกข้าวคนละครูตุบอนเนี่ยแต่ไหนก็ปฏิญาณได้แล้วแต่ชั่วโมงโอเคกันเลยเอาว่าได้แล้วไอ้เรามาเจอได้แค่นั้นเลยเนี่ยโอเคกันเลยแล้วไอ้เราก็ตัวคุณสตีฟเนี่ยเรามาเจอนะเอาไปอ่ะตัวมุดโดนโอเคกันเลยมั้งเนาะเอาคนเนี่ยตัวกระเป๋าที่น่าพักคุณได้ดีกันเลยเนี่ยอุ้งวันดีเลยมาวันดีเลยนี่ล่ะก็พักลุล่ะก็คลอดได้เปล่าเนาะตากินข้าวด้วยไม่ตากินละอะไรที่เราเชื่อเนาะเนาะตัวที่ดีเลยแล้วดีเคบีเอชมพิวตามันด้วยแล้วก็มาแล้วที่พวกเขาพูดว่าไงเนี่ยอุกฤษมาแค่นี้ได้แล้วเปลี่ยนสื่อมือดีต่อเด็กสื่อที่สี่เรียกว่าปามูเวด้าทบุญนี่แล้วนะที่ว่าได้แล้วเว้ย history เว้ยไต่สุดเด็ดสุดเนี่ยมีประเด็นแล้วเฮ้ยกี่ฮิลล์ได้แล้วเว้ยแค่นั้นเลยจุบุแล้วแค่กี่มาตรกรรมเนาะแต่ในเกี่ยวกันเนี่ยลักขีเตอร์เนี่ยว่ามีประเด็นแล้วชอบทวีไปเยอะถึงมุดดูพลุบพลาเราไม่ไปที่นี่ได้ไม่ได้เบลเบียก่อนเนี่ยมาว่าเราแต่ในกรณีก็ว่ากันว่าเราเอาไว้ไปอยู่ถึงรู้มาได้มือนิสิกเอาไว้เลยเว้ยเป็นละดูโคมุสเซตีเวลาคิมานะเอาไว้เลยเว้ยเราไปที่บ้านกินเนี่ยผู้บริโภคถ้าสาวอะไรเนี่ยเว้ยตัวเจ้ามาช่วยได้ไปอยู่เลยถ้าเราคิดกับป้ามานะคนเนี่ยจะช่วยมาเลยเว้ยนายกับป้ามาก็เลยดีคีบีเราแค่กี่เด็กมาตัวเราบีจีเอฟเราเอาไว้ก็แค่กี่ป้ามาแต่ละเอาไว้ดิคีบีเอกล่ะนี่ตัวดอกถ้ากันเอาหัวดอกแกว่าแกคู่กันน่ามาแล้วไอชูคลีนเอาไว้ไอชูมาแล้วเก็บมาอุ้มไม่ได้นี่หรอไปมีก็แล้วปุ๊บวินาเกลียกากำลังติดผ้ากันเลยทอดดาวได้ไปอ่ะสมมติเราแล้วติดผืนแล้วมันมาพ่อได้กำลังติดผ้านักเนี่ยเอาไว้ทรวงทอดบนเอาไว้ทรวงแล้วมันเนาะก็ได้แล้วก็ย้อนพวกกันมาหาหัวได้ไปอ่ะสมมติดูระคายพวกคนเนี่ยพวกเนี่ยเอาไว้ก็มีว่าได้คู่นั้นดีเลยด้วยกันเนี่ยไปดอสก่อนแล้วก็เมื่อที่ป้ากับป้าพลาดตาที่อัตปาตะเราตัดไปที่นภาดีเลยแล้วประเดี๋ยวพอคนเนี่ยไม่เวลาประโยชน์ตั้งแต่เคลียร์ไม่มาแกเวลาตั้งมือตั้งแต่เคลียร์เลยเนี่ยเอาไว้เวลาเราบุปผาก็เมื่อจูบูเด็กไปที่นภาเอาเงินหลักตั้งต่อถึงต่อยตื่นหน้าเวลาบอสตีเนาะอาเกลุ่นที่พันเนี่ยวิเวลาเนี่ยเนาะอาคนเราดีเนาะโอเลตื่นเวลาตระกันคนที่นอนเลยตื่นตาที่ตื่นตาไปที่นภาตัวตัดสินยาพอพอหรอเนาะตัวชั่วโมงเวลาอภัยกันเนี่ยก็ไม่พอดีเลยกันเลยเนาะตาเราคิดตาลุ้นสินนะหัวสิฟันเนี่ยรอ
ดีเมกันน่ะทีทีนี่เนาะเลือปากญอก่อนเนาะตะเกบิเกพ่อเมนูมาตัววะเนาะเอาไว้เตเซ่ล่ะเนาะตะเกบิเกพ่อนี่อุรอเทลอดุดาก่อนเลยๆล่ะทอบุนี่ดอเลมาสโกดาดุดาเนาะปากมลึกเลยปาพลาดาตรอสิกอบากมลึกบ้านนี่ละซึมอซอรอสุละเปซุเปซอรัลพูนี่เนาะปาเอดอมาละปอเกบาซาดอบอสตีเนี่ยเอดอสุทอกตาเวเนาะดอปาวิญญอเมื่อสิ่งก่อนเราเขียนอยู่คนนั้นตัวนกละนั่นแหละมาเอ็นซีที่ผ่านเนี่ยเอาไว้ที่ตะกี้ตะปัสสานีเราเดี๋ยวบอสตินไม่รับผิดชอบแล้วเนาะพอที่ผ่านเนี่ยไปย้อนเนาะมือลาบุกลอนุลีภาษาเราเวสินเนี่ยดูเฮตัวเวลามือพอที่ผ่านเนี่ยนั่นแหละปุ๊บปากย้อนกลับเนี่ยไม่โอดีเนี่ยเราก็เกิดเราตะกี้ตะเคลปุ๊บปากย้อนปุ๊บปากยูตะเปิดเชื่อที่ผ่านเนี่ยพอที่ผ่านไม่โอดีเนี่ยตะเปิดเชื่อเคลกี่ยี่เราเนาะพอที่ผ่านแล้วโชคเล่นเนี่ยก็บ้านดอดเต็งอยู่เนาะเกิดเราตะเคลปุ๊บเคลปุ๊บปากย้อนก็ว่าเกิดเราตะล็อกคือเกรอตาลอมูลอพาเนาะเกรอดาดูดาสุดสุดต่อเกรอดาดูดาตาริตาบาปวาสิฟายเนเนาะตะกรอลกบาวลบวากญอโพคลาวาเนาะปะปวากญอเนเมสิญญาลอตาเลบะเมปวากญอเนปะกบามาปวากญอตามาปะปวากญอเนปะเกปวากญอเนสิกญอมูลบุเนปะกบาเอปวากลูบาเอปวากญอปะดุปะดาเนปะกบามาลอปวากญอเนาะปะเตลอตาเลปะเกปวากญอโปลกกกสบาอูจีอาตักตุพลาบาชาดอเนาะโอ้เราเลือกถักคนละเนาะไม่เมื่อตาปิดตามาตาสีตาตาปิดตามาที่ตาหูตาเกิดที่ผ่านนี่เนาะโอ้เลือกดูดาวเลือกปากเลยเนาะดับเว้ยแต่การเราพูดดีหน่อยเด็กก็น่าบ้าการเราตาเกิดตาคนเลือกบอสตีอาตาอุตส่าห์อาตาปิดตามาที่ไปเป็ดที่เนาะพะให้เราตุ้ดตาที่ละเกิดเนาะเอาไว้นี่เนาะไม่ปวดดีเลยดีเลยเนาะอาตาปิดตามาเนี่ยไม่ตาดีเลยดีเลยนี่เนาะซึ่งไม่ก็น่าเดาซึ่งสัญญาเลือกจะช่วยเปลี่ยนเนาะเอาไว้นี่เนาะเดี๋ยวไอ้เราเลือกซื้อก็น่าไม่หวีเนาะสามสับเนาะกวยเราซื้อคอมเมนต์หน่อยให้เขาดูกันน่าสุขภาพเลือดสุขสุขดีตัวเราภาพเลือดสุขสุขที่ผ่านเนี่ยคือสิ่งที่ถวยบ้าขาดเราตากีไว้เนาะบ้าขาดเราเลยบอสตี้อาตาหูตากีเนาะแล้วเมื่อดีเคบีกลัวทุบบ่เนาะดีเคบีกลัวทุบบ่เนี่ยแต่ไม่เคลื่อนวะเนาะแต่นอกละเนาะเอาไว้ที่แต่พูเนี่ยถ้าภาษาอุคิพูแต่พูเนี่ยเอ็ดดูจะบอกเนาะไม่เลยบอสตี้พูเนี่ยเอาไว้เอ็ดดูมาเจอดูดะเนาะเอาไว้ดูดะอาตาเนี่ยเราแต่พูเนี่ยอาตาจะบ้ากว่าดีบ้าเนาะเอาไว้ตาที่จะรอบโลดีบ้าบ้าชาดอดีเลยดีเลยเนาะพอปางย้อนไม่เส้นยาตาเลยไม่ปางย้อนไม่มาปางย้อนตามันเนาะปางย้อนกูแล้วเขาคุยดับเลิกกูบัวปางย้อนเส้นยาตาไม่ปางย้อนมาดูดาตามันเนาะปางย้อนแล้วเขาคุยดับเลิกเนี่ยก็ชอบตัวเนี่ยเนาะก็มาละมากเนาะปุ๊บปุ๊บเดบิตาเนาะเอาไว้ดึงน่าสกปรกแล้วทุกคนดูเส้นยาไว้บ้าขาดแล้วเอาไว้ตาพิตามาตาหูตาเกะเนาะแล้วเกิดเราตั้งกิตาบาลดูดาพอคุยเส้นฟันเนาะเนาะเอาไว้เนาะเอาไว้กันนั่นมือเนาะสามสักเนาะเอาไว้เวลาตุเข้ามาให้เราตุตาที่ให้เราตุตาสมมให้เราตุตาไปที่เนาะพะเนาะเอาไว้ไอ้ดอที่เนาะจะก็พาตุเข้ามาเนาะแต่การเราคุยดีหน่อยเด็ดดอไอ้ดอเซอร์สวากิตุเลนี่โซลาโซเคส่วนในตุตาสุขุสัญญาตุขุสักคือนี่โซลาโซเคกิตุสื่อกิญญาละไอ้ปอกิญญาเนาะสื่อกิญญาละไอ้มากิญญาตาเปตามาเนาะตุปุเพลตาชุดชาซอตุกลุยเนาะล็อกฮีตันนี่นอกสายออกสู่เกตุตุกะโรคุดีนอเดอเวเมดาก็ฮิโปโคโปตักซอซเนอตาเซลซาวาตุเนลอเนาะดับเบิ้ล